น่าอร่อยไหมครับพี่น้อง คุโรพังตองจ้า มาทำด้วยกันจ้ะพี่น้อง อันนี้คือเฮ็ดเสร็จแล้วเด้อค่ะเด้อ มาชมกันมีอะไรบ้างนะคะ อุปกรณ์จะมีแป้งพี่น้องจ๋า แป้งแช่น้ำนะคะ อันนี้บ่ทันได้แช่เด้อพี่น้องเด้อ จะมีกุ้งพี่น้อง ใส่ซอสแม็กกี้นิดหน่อยจ้า ทางนี้ก็จะมีไก่พี่น้อง ไก่นะคะ ไก่อบ ไก่ทอดก็ว่าไป แล้วก็ใส่ถั่วงอก ใส่ไข่ต้มพี่น้องจ๋า ไข่ต้มด้วยนะคะ แล้วก็ใส่ถั่วงอกพี่น้อง นี่นะ เครื่องไส้มันจ้ะ ผสมแค่ซอสแม็กกี้นิดหน่อยก็พอจ้า นี่ก็เส้นหมี่เหมือนกันพี่น้อง หยอดแค่แม็กกี้หน่อยเดียวก็พอนะคะ สะระแหน่จ้า มาพี่น้องจ๋า ง่ายๆ นะคะ นี่ แผ่นปอเปี๊ยะแห้ง ไปจุ่มน้ำพี่น้องจ๋า จุ่มน้ำก่อนนะคะ มาเด้อ มาเด้อ ทำง่ายๆ พี่น้อง นานๆ อยากกินก็เลยเฮ็ดพี่น้องจ๋า นี่แหละ มีเวลาหยุดงานก็มาเฮ็ดนี่ จุ่มน้ำมาแล้วก็มาวางพี่น้องจ๋า นะคะ แล้วก็กุ้งโรยไปพี่น้อง สี่ชิ้น ง่ายๆ เด้อจ้ะเด้อ นานๆ ทำที อยากกิน เวลาอยากต้องคอยเฮ็ดพี่น้อง แล้วก็เอาผักสลัดมาพี่น้อง ตัดให้มันเอาแบบนี้นะคะ เราวาง เราใส่พี่น้องจ๋า ใส่ไปเลยนะคะ ห่อให้เบิ่งอันเดียวพอ พวกเจ้าไปเบิ่งเอาเอง เฮ็ดเอาเอง ใส่ไส้ลงไปเส้นหมี่พี่น้อง ใบสะระแหน่จักสองสามใบตามใจชอบ ชอบใครชอบมันนะคะ ใส่ไปตามใจชอบ แล้วก็ใส่พี่น้องจ๋า ใส่ลงไปเลย แล้วแซ่บเด้นี่ กินหน้าร้อนนี่ดีเด้พี่น้อง หน้าร้อนกินดีนะคะ เพราะว่าแช่เย็นไว้แล้วมันก็สิเย็นเจี๊ยบเลย แล้วก็ห่อ ห่อพี่น้องจ๋า ห่อนะคะ นี่ห่อแล้วก็กระดาษไอ้นี่พันเลยพี่น้อง แป้งพันเลยนะคะ เฮ็ดง่ายๆ ยามคืออยาก เดี๋ยวมื้อใดไปหาลูกสาวสิไปเฮ็ดสู่เขากินอยู่พี่น้อง นะคะ นี่ล่ะ มื้อนั้นอยากกินไปซื้อเพิ่นอยู่ตลาดนัดพี่น้องเอ้ย อันละ 3 ยูโรว่าซั่น ตกอันละ นี่ ออกมาแบบนี้แล้วนะคะ เห็นบ่ น่ากินบ่ สวยไหมคะ น่ากินบ่ นี่แหละ เพิ่นขายอันละ 4 ยูโร เออ อันละ 3 ยูโรพี่น้อง นั่นแหละ ก็เลยอยากกินซะเด้ว่า โอ้ เพิ่นบ่ได้เอากุ้งเด้ เพิ่นเอากับกระดาษพันนะคะ พี่น้องจ๋า กระดาษฟิล์มพัน เห็นบ่ กระดาษฟิล์มพัน พันไปเลยนะคะ พี่น้องจ๋า ง่ายๆ อยากกินก็เฮ็ดพี่น้อง ว่าแต่มีเวลา พัน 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 แค่นี้เองนะคะ นี่ล่ะ เพิ่นขายอันละ 3 ยูโรพุ้นเด้อพี่น้อง แต่ว่าบ่ได้เอากุ้งใส่นะ เพิ่นสิเอาปูอัดใส่ เห็นบ่ งามบ่ เข้าท่าบ่ เด้ เฮ็ดได้เบิ่งส่ำนี้นะคะเนาะ เห็นบ่ งามๆ เด้ สุดยอดบ่ คืออยากกิน นี่ล่ะ เอา นี่ล่ะพี่น้อง เฮ็ดให้เบิ่งอันเดียวพอนะคะ จั่งใดขอบคุณทุกการติดตาม ให้กำลังใจเด้อค่ะเด้อพี่น้องจ๋า เนี่ย ช่วงนี้ เดี๋ยวนี้ก็เป็นเวลา 2 ทุ่มกว่าแล้วนะ หน้าตาก็สิเป็นแบบนี้ เพราะว่านอนเว็น กะซ่าง มีคลิปให้เบิ่งก็เอา ห่อคุโรพังตองง่ายๆ พี่น้องนะคะ อุปกรณ์ก็เฮ็ดให้เบิ่งแล้ว บ่มีหยังหลาย โอเค มักรสชาติแบบใดก็เฮ็ดเอาเองพี่น้อง ปรุงใส่ไปนะคะ เอาส่ำนี้แหละพี่น้องจ๋า บ๊ายบาย ขอบคุณค่ะ Merci tout le monde ไปแล้ว Bon appétit ไปแล้ว ขอบคุณค่ะ บ๊ายบายค่ะ